আল্লাহ, আর কত দূরই? আমি তো ই অ্যাড্রেসটাও তুকাইয়া পাইরাম না। মানুষটা আমার কোন জাগায় অ্যাড্রেস দিলা? ইয়া আল্লাহ, জলদি মিলাইয়া দিলাও রে আল্লাহ। ও একটা রাস্তা। ও আল্লাহ, মনে হয় ও আমি আইছি। আল্লাহ, আমার একটু সাহায্য করো রে আল্লাহ। কিতা যে করতাম, বারবার ফোন দিরাম, ফোনটা কাটিয়া দেয়, ফোনটা তো রিসিভ করতো না নি। কি অবস্থার মাঝে আমি গাঁওর মাঝে আটরাম। ও তো ফুল দেখা যার, ও ফুলত তো কইছিল পাইতাম। সীমা রে সীমা, কিতা করতাম রে সীমা, খালি ফোন দে, খালি ফোন দে, তোর লগে আমার ব্রেকআপ অই গেছে, এরপরে কেনে ফোন দে? আল্লাহ, তুমি রহমানুর রহিম। ইয়া আল্লাহ, আমি তোমার ফুল পাইলাইছি। ও ফুল, তোমারে মতো থেকে তুকাইতে তুকাইতে হেরান। এখন খালি তানোর বাসায়। ও আল্লাহ, ফুল তো পাইলাম। অইলে আমার মইনুদ্দিন কই? মইনুদ্দিন, তুমি কই গেলায়? মোবাইলও আনলাম না, দূর, মোবাইল দিয়া কিতা করতাম? জান বাঁচাই আইছি অখানো শুন। ও মইনুদ্দিন, তুমি কই? আল্লাহ। আমার লাখান বউ সাজে আরেক কইন্যা। বিষয়টা কিতা? ইতা আমার দেখার বিষয় না, আমার মইনুদ্দিন আইলে অইছে। মইনুদ্দিন, তুমি কই? ফুলটা তো ঠিকউ আছে, কিন্তু মানুষটা কই, হি? একটা দিন যদি কুনু কথা ঠিক থাকতো, সারাটা জীবন আমার লগে বেইমানি করছে, কইছে এখান, করছে আর এখান। আমারে কইলো ফুলর তলে আইও, আমারে পাইলিবায়। কই? ইনো তো গাছ আর আকাশ ছাড়া আর কুন্তা দেখরাম না। ও মাই, বুঝলাম না, আমার লাখান এবারে কইন্যা সাজিয়া কার লাগি অপেক্ষা করের? মনে অয় আমার লাখান অন্য কেউর লাগি অপেক্ষা করের। আচ্ছা, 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 থাউক, আমার ইতা দেখার বিষয় নায়। মইন গেল কই? ইস। মানুষটার কুনু খোঁজ আছে নি? কুন সময় থাকি অপেক্ষা কররাম, গাঁওর মানুষে আওয়া যাওয়া করের। কি অবস্থার মাঝে মাইনষে দেখলে কিতা কইবো? মানুষটা সব সময় খালি লেট করছইন, আজকে আউক্কা তাইন। আমি আর কত ওয়েট করতাম, আমি একটা ফুড়ি মানুষ। আল্লাহ, তুমি আমার সাহায্য করো, আল্লাহ। ইয়া আল্লাহ, তুমি সাহায্য করো। মান সম্মান সব যাইবো গিয়া, ভালোবাসার লাগি দুনিয়া। ও সাইদ। জি ভাই। আমরার গাঁওত কিতা কেউর বিয়া অইবো নি বে? না, না ভাই, কেউর তো বিয়া নাই। বিয়া অইলে তো ভাই হুনলাম। ও, তাও তো। জি, আসসালামু আলাইকুম। ও বইন। জি। আপনে কিতা আমরার গাঁওর নি? জি না ভাই, আমি গাঁওর নায়, আমি আরেক গাঁও থাকি আইছি। ও আচ্ছা, তে আপনে কেউরে তুকাইরা নি? জি অয়, তুকাইরাম, তানোর লাগি অপেক্ষা কররাম। ও, ঘটনা কিতা? জি, আজকে আমার বিয়া, আমার তানোর লগে। ও, তে বিয়াতে আপনে ইকানো কিতা? তানোর অপেক্ষা কররাম। আর ও বইন কিতা আপনার লগর নি? জি না, আমি তানরে চিনি না। ও বইন, আপনেও কিতা কেউরে তুকাইরা নি? ভাই, তুকাইরাম নি মানে? জি অয়, তুকাইরাম। আমি যার লগে রিলেশন করছিলাম, তান লগে আমার বিয়া অওয়ার কথা আজকে। তাইন আমারে কইছইন আমি অনো আইতাম, রেডি অইয়া আইতাম, আমরা আজকে বিয়া করমু। আচ্ছা ভাই, ইটা কিতা, কিতা, উদাসপুর ব্রিজ নি? একটু কইবা নি? আমার তাইন এখনো আইরা না, পথ ভুলি গেছইন, আমি কুন্তা বুঝরাম না। আমার মাথায় কাম করের না, আমার জামাই আইরা না এখনো। ও আচ্ছা, আচ্ছা, আচ্ছা। জি অয়, জি অয়, ইখান অইলো উদাসপুর। তবে ইখানর আরেকটা নাম আছে, ইখানর নাম অইলো প্রেমতলা। ও ভাই, তে তো আমরা ঠিক জাগাত আইছি। ও বইন, আপনারে যে নাম কইছইন নানি, আপনার তাইনে, আমারে অউ নামউ কইছইন আমার এনে। সেম জাগাত আমরা দুইজনে আইছি। কিন্তু আল্লার কি লীলা খেলা, এক জাগাত দুই কইন্যা একবারে, দুইজনর লাগি অপেক্ষা কররাম। কইলাম, ইখান উদাসপুরে একটা গুণ আছে। জি। যাই হোক, আইবা তো আপনার এইন? জি অয়, জি অয়। তবে আপনারা আইরা নি, ফোন দিছেন, একটা ফোন লাগাউক্কা। আমি একটা ফোন দেই। জি না ভাই, আমি তো মোবাইল আনছি না, মোবাইল আমি ভুলে রাখি আইছি। ফোনটা আমার ধরো না তুমি, কেনে ফোন ধরো? কই? ওগো বইন, সমস্যা অইলো। ইনো থাকা ঠিক নায়, বুঝছো নি? জি। আর ইবায়দি সবসময় বখাটে ফুয়াইন আয়। মাতানোর লাগি রিক্সি অই যিবো, বুঝরায়? আহা, তুমি কই গেলায় গো? কান্দইন না যেন, হে যেখান কইছে, কিছু ঠিক কইছে। আপনারা তাড়াতাড়ি ফোন দেউক্কা, আনাইয়া এর দিকে যাউক্কা দি। বুঝছো না? ইখান একটু রিক্সি জাগা, বুঝছো না নি? আমার মোবাইলে, ও চাচা, না ভাই, আপনার মোবাইলটা দিবা নি, আমি মোবাইল আনছি না। চাচা না, আমি ভাই। জি, আপনার লাখান সুন্দর মাইনষে যত কইরা না ফোন দিতা, আচ্ছা। উপকার করতে পারি, তবে বেশি লেট করাই তো কইলাম। জি আচ্ছা, ধন্যবাদ। ইয়া আল্লাহ, ভাই, আপনার মোবাইলো টেকা নাই। ও বইন, আমি তো টেকা ভরি না ফোনো, মাইনষে ফোন দেইন, অউ ফোনো মাতি। ইয়া আল্লাহ ভাই, টেকা নাই তো মোবাইলটা বেচারিরে কেনে দিলা, আশা করি মোবাইলটা। ও বইন, আমার মোবাইল চাইও না, আমি এমনেও আলাতুল তানরে ফোন দিরাম। এখন যদি তুমারে মোবাইলটা দেইলাই না নি, আর তাইন যদি ফোন দিয়া বিজি পাইন, তে তো আরো সমস্যা অইযিবো, এমনেও ফোনটা ধররা না। না, আমারে মাফ করি দেও বইন, আমি পারতাম না। আচ্ছা গো বইন, লাগতো না, ভাই ধরুক্কা। আচ্ছা, ও গো বইন, আপনার কুন বায় বাড়ি? দূরো ভাই, ইতা মাতার এখন সময় নাই। আমার মাথা তো এমনেও কাম করের না, আমার জামাই আইরা না, আর ইতা এখন জিকাইন না যেন। আর আপনারা কই যাইতা যাউক্কা গি, মাতাইন না যেন। আমরা তো যাইমু, উবাত থাকমু নি। ও বইন, আপনে বেজার অইন না যেন, আপনার মাতে কিলা সুন্দর সুন্দর লাগের। আপনার কিতা বিয়া অই গেছে নি, না বিয়া অইতো? আমার তো বিয়া অইছে না, তবে আজকে অই যাইবো। ও আচ্ছা, তাইলে তো ঘটনা বুঝিলিছি। আপনে মনে হয় বাগিও গে যাইতা নি? জি অয়, বাগিয়া যাইতাম। আপনারও কিতা সেই অবস্থা নি? ভাই, জি অয়। তাইন আমার বাড়িত বিয়ার প্রস্তাব লইয়া গেছলা। আমার ফ্যামিলির মানষর তানরে পছন্দ অইছে না, মানে তানরে পছন্দ করছইন না। বুঝছি। কিন্তু আমার তানরে এক দেখায় ভালা লাগি গেছে। পরে তাইন বাইরের দেশো গেছইন গিয়া। 2-2.5 বছর আমরা একটানা ফোনে মাতছি, কিন্তু মাঝখানো 1 মাস আমরার কুনু মাত অইছে না, মাত বন্ধ অই গেছে টোটালি। কালকে রাতে আখতা তাইন আমারে ফোন দিছইন, ফোন দিয়া কইরা, আমি ও ব্রিজর অনো আইতাম বউ সাজিয়া, আজকে আমরা বিয়া করমু। ও আমি বাড়িত থাকিয়া একবারে বউ সাজিয়া তান অপেক্ষা কররাম, বুঝছইন নি? ও আচ্ছা, তাইলে তো আপনারা দুইজন এক ডালর পাখি। তো যাই হোক, তাইন যে কইছইন আইবা, আইবা নি না বিদেশ গেলাগি? না ভাই, ফোন তো খোলা, ফোন দিরাম, রিসিভ কররা না। মনে হয় কুনু পেরেশানি আছইন, কারণ বাড়ি থাকি বাগিয়া আইতে তো কত জি, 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 অখান আমিও বুঝলাম। জি। তাড়াতাড়ি ফোন দিলাউক্কা না নি, ই যে গাঁও যখন উদাস ফুল, বুঝরায়, ইনো কিছু বাজে ফুয়াইন আছে, সাতাইবো, আপনারা তো সুন্দর মানুষ, দুইজন যে সুন্দর, দেখতে সুন্দর লাগে, আখতা ইয়া কুনু দুর্ঘটনা ঘটাইবো, বুঝইন না নি? আচ্ছা গো বইন, কিতা আর করবায়, আল্লাহর উপরে ভরসা রাখো। আর তুমি তাইন অপেক্ষা করো, তুমি বেশি সময় অপেক্ষা করিও না, ই জাগা ভালা না, বুঝছো না নি? তাড়াতাড়ি ফোন দেও যাইগি। ইয়া আল্লাহ গো বইন, তুমারে যে সুন্দর লাগে। রে বা কামাল ভাই, একটা নানি আমার এন্ড্রয়েড মোবাইল তো, জীবনে কইন্যার লগে ছবি তুললাম না বইন। এ না গো, ওই তো না, যাইগি। ও ভাই, যাইগি। আইও, যে সুন্দর লাগে। আমরারও গেলা ঠিক করি আইও। সাবধান থাকো যেন। ইয়া সুবহানাল্লাহ। ফোনটা বন্ধ করার সময় পাইলো না নি, মোবাইলটা আমার বন্ধ অই গেছে, এখন আমি কিতা করতাম? আল্লাহ গো, আল্লাহ, আল্লাহ, তুমি মানুষটারে অবায়দি পাঠাইয়া দেও, যদি কুনু বিপদো থাকইন, বিপদ উদ্ধার করি পাঠাই দেও আল্লাহ। আল্লাহ, আইন না কেনে আব্বা, আল্লাহ, আমি কিতা করতাম রে বা আল্লাহ। ইয়া আল্লাহ মাবুদ, দেখো চাই, কুন সময় যে বার অইয়া গেছে আল্লায়উ জানইন। অখনো দেখি তাইর আইবার নাম নাই। ইয়া পাক রাব্বুল আলামিন, আল্লায় আমারে কুন বিপদর মাঝে ফালাইছইন। হায় রে আল্লাহ, কিতা করতাম আমি? তাইর বাপ এগু মন্তাজ এগু কি জানবে তুমি? কইবো আমি খিয়াল ছাড়ি দিছি, আমি ঢিলামি দিলাইছি, তার ফুরিরে আমি সুযোগ করিয়া দিছি। তাই যে ঘটনা ঘটার ইখান বুঝতো নায়। ইয়া আল্লাহ মাবুদ, আল্লায়উ জানইন। হারা রাইত যে না ঘুমাইয়া অউ ফুয়ার লগে বিদেশ মাতে, মনো কয় অউ ফুয়া নি আইলো দেশো, অগুর লগে নি গেলো কি না কিতা এক আল্লায় কইতা পারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়াল্লা, আমার জানো হেরানি উঠি গেছে। ইয়াল্লা গো, একটা দরকারে আইছি। আমার সুমি আইছে নি তুমার জানো বাড়িত? বাইরে বো, আমি আমার নিজর জ্বালায় বাঁচলাম না, তুই আইছত আমার বাগার দিতে। আমি সীমা সুমি ইতা কেউর খবর কইতাম পারতাম না। যা চাই আল্লাহর বাঁচাইয়া। কিতা গো বুয়াই, ইলা রাগ করো কেনে গো বুয়াই? দরকার তো আইছলাম। বুঝছি রে বো সোনা, আমি আমার জ্বালায় বাঁচলাম না। আমার নাতিন অগু যে কই গেছে আমি নিজেও জানি না। আর তুই আইছত তখন আরোকখান জিগাইতে, আমার নিজর চিন্তায়ও জান বাঁচের না। কিতা কইলা, আপনার নাতিন? ওই, ওই। আমারও তো ফুরিরে পাইয়ার না, সকাল থাকি আমার ঘরো তুকাইয়া পাইয়ার না। কাপড় চোপড় আনিয়া কথা উদান কথা। ই কিতা কস রে ভাই? তুই তোরগু তুকাইয়া পাইরে না। ইয়া আল্লাহ, তে তো দুইওগু ছুটিছইন কুনবায়দি আল্লায়উ জানইন। ইয়া আল্লাহ মাবুদ, আমি আমার নাতিনরে তুকাইয়া পাইয়ার না। কিতা যে করতাম এক আল্লায় জানইন। তাইর বাপ এগু যে উফতা। ইয়া আল্লাহ গো বুয়াই, তুমি চিন্তা কররায় তুমার ফুয়ার কথা যে ফুরিরে কাটিলিবো, মারিলিবো। আইবো চিন্তা কররাম আমার ফুয়ার কথা। ইয়া আল্লাহ, উপায় নাই। ইয়া আল্লাহ, মারি ফালাই দিবো তার বইন। ইতা হিসাব ছাড়া, ইতা এ বেকাতি ইস্যু আসলে এখন তার রাগে হগুর মাথাত। ইয়া আল্লাহ, কই যাইতো পারে? কেনে যাইতো পারে? কুনু ধারণা আছে নি? কুনু খুঁজপাতা লাগাইছো, বারইছো নি, না কেউরে বার করি দিছো? এক কাম করো, যদি ইলা বারো না নাই নি, আমার গেছে যা লাগে, আগে আটলে চুরে পথ পায়। আও রে গো বুয়াই, আমরা আটি কুনু বায়দি। মানিজ্য থাকতে নাই, আমরা মানিজ্য দইরা রাখি গেলেগি আর খুয়াইলে আর তুকাইয়া মিলতো না রে গো বুয়াই। এই বেটা, ইতা কুন জাতি মাত মাতস? আমি কিতা জানিয়া বইছি নি? আমি আছলাম বনো, উঠিয়া কইলো, "দাদি, আমার এক ফুটা পানি আনিয়া দেও।" আমি গেলাম পানি আনতাম, পানি লইয়া আইয়া দেখি তাই নাই। আল্লায় জানইন, 7টার সময় বার অইয়া গেছে, আর অখন আছরর অক্ত অইয়া 4টা বাজের। এবো ঘরো আইছে না। ইয়া আল্লাহ, ই তো সেম দেখা যায় আমার লাখান অলা ঘটনা। আমারে কি সুন্দর রসরঙ্গর গফ লাগাইয়া, আমারে চাও দিয়া খাওয়াইয়া উয়াইয়া কইলো, "আমি আইযাম।" কই যাইতে বেটি? না আরো বাবা, আইযাম অন্তনে। কইয়া খালি দেখলাম লাগা খুঁটাত গো বুয়াই উসুর গুসুর, উসুর গুসুর কিতা করের। আমি মনো করছি তাই কিতা মনো ব্যক্তিগত কিতা কাজ করের। মাতাইতে মাতাইতে কুনু মানুষ নাই। একটা গিয়া আমি বুল্লুক মারছি, উনি কিতা রে? তাই দেখি একটা এক কানো ফালাই বানিয়ল, অনে মানুষ নাই, তুকাইতে তুকাইতে মানুষ নাই। ইয়া আল্লাহ, ই কিতা? অনে তো উলি লাগাইল, তার পারতাম না, ফুরিগু করি কথা, করার বিপ্লব আসন। অউ নাই যে নাই, আমি চাইরুমকা তুকাইয়া আইলাম। একবারে তুমার খালফান, কন্যা, সাথী কুন্দ, ইতা তুকাইয়া আমি আইছি, ইতা পাইলাম না আমি তুকাইয়া। অউ আমি আখতা মাথাত আইছে যে বুয়াই ভাই তো যায় মাঝে মাঝে, বুয়াইর ফুরির লগে খাতি, তে অখানো আই। অউ দেখি আপনে অউ আমার যেলা জ্বালাত আইছে, আপনার অউ যেলা জ্বালাত আইছে। ভাইরে, আমার মনে সন্দেহ সন্দেহ করে, বুঝছস নি? মানষে কয় না নি, দিলে যখান ডাকে, অখানউ অয়, বুঝছস নি? আল্লাহ মাবুদে জানইন, তাই কুন ঘটনা ঘটার, সমাজো মনো কয় আর মুখ দেখাইতাম পারতাম নায়। আর আমার ফুয়ায় আমারে যেতা মনে চায় অতা কইয়া বেইজ্জত করবো, কইবো, "মা মরা ফুড়ি, আমি খাইরাম আর ঘুমাইরাম, তার ফুড়ির বায় খেয়াল রাখছি না।" আমি যে কিতা করতাম, আমি দিশা পাইয়ার না। ইয়াল্লা, ও বুয়াই, কাইন্দো না গো। ইলা কাইন্দা, ইলা হাউতাশ কইরা নায় নি, জানো দৌড়াইলিবায় নু, জান খান আর কিতা আছে, কুনু সময় সা সা আর আর অত চিন্তা করো কেনে বুয়াই, বুয়াই চিন্তা কইরো না, যেহেতু আমি আইছি নায় নি, একটা দিক নির্দেশনা আমরা পাইমু, একটা রাস্তা বার করমু নে, চিন্তা কইরো না। আল্লায় দিবা গো, দিবা, ব্যবস্থা করি দিবা, উবা রাখো, কিছু ধৈর্য ধরো, আমার কথা হুনো। দেখবায় না, আরেকটা দেখবায় না, একটা জিনিসটা খবর আমরা পাইলিমু, ও এক কাম করি, আমরা এক কাম, আমার লগে আও। তুই নাই না, আমরা একটু আটি রাস্তা বাইরে। আমার গেছে লাগে, আমরা যদি আটাত যাই নাই নি, তে দুই একজন পথিকরে মাতাইলে মনো অয় আমরা একটা খাই খবর পাইমু, একটা কুই পাত্তা পাইমু। কিতা কই? ভাইরে, তুমার নি তো নাই বালা আছে, আমার তো আর তামু পারি না। আচ্ছা, অত করি কইরায় যখন, তে আর বিসমিল্লাহ করি রওয়ানা দেই। ঘরো আর কেউ আছইন নি তে? না, ঘর থাকউক, কলারে বকুল তুলতো না। ইয়াল্লা, তুমার ফুয়া যদি রাস্তায় ইয়া তুকায় তো নে। ও, বা ঘর খোলা থাক। চাই রাখো। রাখো চাই, কে টেলিফোন করলো। দেখো চাই। আমারও একটা ঘোষ আইছে। চউখেও দেখি না, আমরা আঙ্গুলি ঠেলে একটা মারা লাগে, খাড়াও। হ্যালো। কিতা কইলে রে তুই? কিতা? হে রে, তুই হায় উতা করিস না, আমারে আস্তে আস্তে কবুলি করিস না, তোর কান্দা কাছা কেউ ভুলে। কিতা আমার ফুরির লগে আরো এগু? এই হিগু রং রূপ কিলা বে? ও সোনার মাই, লাম্বা টাম্বা, হালকা পাতলা। বুঝছি। রাখি দে, রাখি দে। কোন, আচ্ছা, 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 ও সেলিমর দোকানর সামনে দিয়ে গেছে না, তুমরা দেখছো? আইজাম, তুই ফলো করো। এ, তুমরা রাখো, ধরো, ধরো, আইজাম, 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 কাটি দে, কাটি দে তুই। বুঝছি রে ভাই, আর কিচ্ছু না। আমার নাতিনও আছে, বুয়াই গো। লাম্বুনিও আছে। বুয়াই, আরু ভাইয়া পারা যাইতো না। ওই, আটো। চলো, কা। ওই, বিসমিল্লাহ করি আটো। বিসমিল্লাহ করি আটো, কা। আমি কইছি ওরা আল্লাহ রে, আচ্ছা, যাও, যাও, যাও। ওই, আচ্ছা, এক কাম করো, কা। একবার ওরে ভাই, আমার একবার। হাত ধরো, কা। আচ্ছা, আচ্ছা, যাও, যাও, আমি আইরাম, আইরাম, আইরাম। ইয়াল্লা, ইয়াল্লা, তোমার আল্লাহ, ইয়াল্লা, ইয়াল্লা, তুমি আল্লাহ, আমার সাইড কিলা যে আরতাম আর কিলা যে ইয়ে করতাম। দেখরায়নি, মানুষটার এখনো আওয়ার খবর আছে নি? আমি যে একটা ফুড়ি মানুষ, তাইন ইটা মাথাত রাখতা না নি? এর মাঝে কইন্যার সাজ, মাইনষে আ করি চাই রইছইন আমার মুখা। আর আরেকজনর অবস্থা দেখো, কি ঘুম ঘুমাইরা, বুঝা যার তাইন জীবনে ঘুমাইছইন না, হিবা আইছইন জামাই তুকানি। ধ্যাৎ, ফাউল। এরে তুমি কই গেলায়? আও না কেনে, আমার ডর করের গো। ও আল্লাহ, তুমি রহমানুর রহিম, তুমি আমারে সাহায্য করো আল্লাহ। আল্লাহ, কিতা করতাম, আমার দেখা বললো। আরেকজন যেন ঘুমাইছইন, না আছে চিন্তা, না আছে টেনশন। তা কিলা থাকইন মানুষ? কই রে গো, আও না কেনে? আমি জানতাম তুমি আমার লগে বেইমানি করতে না। আমি ডরাই গেছিলাম গো, তো তুমি লেট হইলো কেনে তোমার? আর মাতিও না, রাস্তাত একটা গাড়ি নাই, খালি পাগলা কুত্তার লাখান দৌড়াই দৌড়াই যাওয়া লাগছে। আমার বিশ্বাস আছে তুমি আইবা, আইবা। ওকে, ওকে, ঠিক আছে। বেগও আনছো না, কিচ্ছু লগে না তো? কিচ্ছু আনতে পারছি না, আমি লুকাই আইছি, তুমি জানো না নি? হ্যাঁ? আমার যে টেনশন আসলো, কই তোমার অত লেট অইলো, তোমার কোনো ক্ষতি হইলো না নি, আমার যে ডর করছে গো। হুনো আমার মইনুদ্দিন। আল্লাহ, ফুরিরে মাতার কিতা লাগি? বুঝলাম না কিচ্ছু। এই আমার কিলা লাগে গো? হে? বুঝলাম না। ই ফুরিয়ে তোমার নাম লর। কাহিনী কিতা? এরে, কিতা অইছে? কিতা অইছে? মাতো না কেনে? এ, সীমা। এ, তুমি? তুমি তাইর কান্দাত কিতা করো? তাইর লগে তোমার কিতা? আমি নু অনো, সীমা অনো। তুমি কালকে রাত্রে আমারে কইলায় প্রেমতলাত, ইখান প্রেমতলা না নি? ওইখান প্রেমতলা? তুমি নু ফোন দিয়া কইলায় যে, "সীমা, তুমি বউ সাজিয়া অনো রেডি থাইকো, আমি তোমারে লইয়া ভাগি যাইমু।" মানে? এই, তুমি মাততে না। এই সীমা, তোমার লগে আমার 3 বছর আগে মাত অইছে, কথা অইছে, ঠিক আছে, মাঝখানো গ্যাপ গেছে কি, ঠিক আছে, কিন্তু আমি তোমারে কালকে সুমির জাগাত সীমারে ফোন দিলাইছি। সীমা। আমি কিচ্ছু জানি না। তুমি বুঝো, তুমি বুঝো। আমার জামাইর আত ধরো কেনে তুমি? তোমারে বিয়া করিলাইছইন নি? তোমারে বিয়া করিলাইছইন নি? চুপ থাকো, চুপ থাকো। এই, তোমার চুপ থাকো। তুমি তাইরে চিনো, তুমি তাইরে চিনো। তোমার লাগি আমার মা বাবা। চুপ, চুপ। আমি কই, হুনো, হুনো। চুপ থাকো। কিতা কইতা? কুনু মাত না। আগে তুমি তাইরে বিদায় করো, কুনু মাত না করো, বিদায় করো। অবশ্যই বিদায় কররাম, হুনো, হুনো। আইজ থাকি 3 বছর আগে আমি যেবলা বিদেশো আইছলাম লন্ডন থাকি, আমার মা বাপে সারা গেছলা তাইর বাড়িত তাইরে দেখাত। বুঝছো নি? গিয়া আমার অবশ্য পছন্দ অইছে, তাইরও আমার ভালা লাগছে, কিন্তু আমার ফ্যামিলির কারো পছন্দ অইছে না। এরপরে আমরা মোবাইলে ভালা ভালি বউততা মাতছি। আর অউ জাগাত তোমার নামটা কিন্তু সুমি, আর তাইর নাম কিন্তু সীমা। আমি সুমিরে ফোন দেওয়াত গিয়া সীমারে ফোন দিলাইছি। আর বাদে ফোনর আজকে আমি ফোন দিয়া কইতাম যে আমি মানে, কিন্তু আমার মাথাত আইছে না। অইছে, তুমি চুপ থাকো। এই, এই, এই ফুরি চুপ থাক, একবারে চুপ থাক। এই ফুরি, তুই চুপ কর, বড় বড় মাত মাতবে না। মইন, 3 বছরর সম্পর্ক অত জলদি ভুলি গেছো? মাত্র একটা মাস গ্যাপ আছলো আমরা দুইজনর মাঝে। আমি তো তোমার লগে ব্রেকআপও করছি না। কিতা এমন রাগারাগি অইছে যার কারণে এক মাস আমার কুনু খবর লইছো না? কালকে রাত্রে তুমি যেবলা ফোন দিছো, সারা রাইত ঘুমাইছি না, খাইছি না। সকালে উঠিয়া সাজিয়া গুজিয়া ফজর আজানর লগে বাড়ির থাকি বারাই গেছি। আর এখন অউ ফুরি তোমার, সম্ভব না। আমারে বিয়া করতে অইবো তোমার। আর তাই আমারে বিদায় করার কথা কিতা কয়? তাইরে তুমি বিদায় করো। একবারে চুপ থাক। এই ফুরি, তুই যেহেতু অত বালা, তোরে ছাড়িয়া আমারে বিয়া করে কিলা? তোর লগে অত বালা বিয়া করছে না। চুপ থাক। বিয়া করছে না তোরে। আমারে বিয়া করবো। বন্ধ কর। এই, তুমি যাইবা না। তুমি আমার। তুমি কার? আমার ভাই আমি কইছি। ও আল্লাহ, ও আল্লাহ, আমি কার বা? এই ফুরি, একটা ছাড়ি দে কইলাম। তোরে কইছি, আর চুপ থাক। কালকে ফুরি। কালকে ফুরি। এই চুপ রহ। সবতার বাদে কিন্তু খুব ভুল মিস্টেক অইছে। কুনু মিস্টেক নাই। সীমা। আমারে ভালোবাসা লাগে, আমারে ফোন দিছো। সীমা, সবতার পরে, বেহায়া ফুরি। সীমা, সবতার পরে তোমার ফ্যামিলি আমারে মানিয়া নিছে না। তুমি তোমার পথে যাওগি, আমার ভুল অই গেছে। তুমি আমার পথে যাও। তুমি তাহলে তুমি যদি আমার না অও, তে আমি কেউ রইতাম না, আমি মরি যাইমু। আমি মরি যাইমু। অখন গিয়া মর যা। তুই মর গিয়া। বেয়াদব। তুমি তাইর লগে একটা মাত মাতবা না। ও আল্লাহ। আমি যখন তখন তোমারে কইছি আমার কাছে আও। আমার কাছে আও। আমি কুনতা বুঝলাম না, মইন আমার গুছাও দি যা। তাই কইছি। আমারে আজকে তুমি বিয়া করবা। মইন, তুমি আমার জিদ সম্পর্কে ভালা করি ধারণা আছে তোমার। তুমি যদি এখন আমারে বিয়া না করো, তে কিন্তু আমি গাড়ির তলে গিয়া ঝাঁপ দিমু। এই বেটা চুপ থাক। তুই মরবে না কিতা করবে, তোর পার্সোনাল বিষয়। আমরারে হুনাস কেনে? ও মুহূর্তে যা। আর আমরা এখন বিয়া করমু, তোর সামনে করমু। ইয়া আল্লাহ, তুমি যেন দুইওজনে একটু তা শান্ত হও, হুনো। দুইওজনও কিন্তু আমার কাছে আপন, দুইওজনর লগেও আমার রিলেশন। এখন কিন্তু কেউ বউ অইছো না, আমারে মাফ করো। এখন যদি আমি দৌড় দেই, তে তুমি কিতা করবায়, হ্যাঁ? মইন, কোনোদিন বাদ ব্যবহার করছি না, বাদ ব্যবহার করাইতে বাধ্য করিও না। জুতা খুললা না নি? আমার মা, বাপ, ভাই, বইন, কেউর মুখেদি চাইছি না। তোমার ভালোবাসার টানে সব ফালাই আইছি। তুমি আবার আর তুমি কইরা আমারে বিয়া করতে পারতায় না। আমি কুনতা বুঝলাম না। আজকে আমারে তুমি বিয়া করতায়, মানে ও মাউগরে তুমি কিতার লাগি আনছো? মাউগরে তো আনবায়, আমার লগে কেনে রিলেশন করছো? কেনে কইলে আজকে আমার বিয়া করবায়? এই, আজকে আমার বিয়া করতে অইবায়। আজকে আমার বিয়া করতে অইবায়। আর না তোমার একদিন কিতা অইরে, আমি দেখাইলিমু আমি কিতা। এই সবতার পরে কইছি একটা ভুল অইছে। আর ইখান কিন্তু জাগা সেফ জোন নায়, ইখান কিন্তু ডেঞ্জার জোন, বুঝছো নি? ইনো যে কোনো সময় যে কোনো ফুয়াইন্তে ইয়া বেটাইন্তে ইয়া গাঁওর মানষে ইয়া অ্যাটাক করতে পারে। অন্তত পক্ষে একটা সেফ জোনো আমার লগে আনো। আয়, কই লইয়া দিতে লইয়া যা। যা, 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 যা। তুই আমারে করবে, বিয়া তুই আমারে করবে। এই। বিয়া কিন্তু আমারে করতে অইবো। ব্যবহার তুই লাগিলে, আমি সীমার লগে 3 বছর মাতিছি, এরপরও সীমা আমার লগে তোর ব্যবহার করছে না। অনো কইছে জুতা লই লইবো। আমি তো কইছি না জুতা লইমু। তুমি তাইর আত ছাড়ো। আমি ধরছি নি? ময়না আত ছাড়িলাও, যারা আমার আত ছাড়ো। কেন যাওয়ার আও কইছি এখান থেকে? তুমি কইরা এখান ডেঞ্জার জাগা। ঠিক আছে, যাও না কেনে? তুমি তাইর কান্দাত যাইবায় না, না করলাম। ও আল্লাহ। ও আল্লাহ রে বা। বিয়া করবায় তুমি আজকে আমারে। আমি তোমার বউ অইবো, আর নাইলে মরি যাইমু। আও। তুমি কিতা? এই। কইছি আইতায়। এই মইন। আল্লাহ মাবুদ। কই গো? তারও তো লেগেছে, আছে, আছে। ভিতরে বাইরে আর বুকুর দম ছবি খোঁজের। কেলা যদি ভাইটা। উপায় নাই, আমার দুইও ভাই কি অবস্থা করবা, একমাত্র আল্লায় জানইন। কটা ফুজিয়ে যে খরাপি কাজটা করছে, কও চাই। ভাইরে, খালি তুমি তোমার গান গাইরায়। আমিও তো যে আজাবর মাঝে আছি, আমার ফুয়া এখন যে কান্দাস, কইবো মা নাই, পড়ি আমি খেয়াল করছি না, ওরা ছাড়ি দিছি। আর মায়া করি করি তাই মাথাত উঠিয়া নাচবো। ইখান রে ভাই, আমি কোনোদিন চিন্তা ইয়া আল্লাহ, আমারও তো মা মরা ফুরি গুতা। আর তুলছি না কোনোদিন, মায়া করি করি, মায়া করি করি শিয়ান করছি। হায় রে হায়, আইজও করলো টাকিটা কও চাই। ভাইরে, আমি কত কষ্ট করিয়া জানোস নি, তাইর বাপর গেছ থাকি পয়সা লইয়া তাইর আবদার মিটাইছি। তাইর বাপে যদি দিছইন না, তে ডিম, ডাব, ওতা বেচিয়া, দুধ বেচিয়া, তাইরে পয়সা দিছি, তাই কিনছে, বিবাহ করছে। আইজও কাম করতো আছিল নি, আমার গলাত ছুরি লাগাইয়া গেছে। আমি কই তুকাইতাম আর কই আরতাম। আগ বাড়ি আর কিতা করতাম। দেখি, ও বাড়ি ডাকিয়া পাইনি কেউরে। বুয়াই গো, আর কইও না গো বুয়াই, দুঃখ কেনে মনো করছো গো চাই। আমার পেনশনো যত টেকা পাইতাম, অর্ধেক টেকা আমার ফুরিরে আমি দিতাম। তাই বিবাহ করতো, তাই অনো বেড়ানি যাইতো, হউ ফরক লইতো, হউ বাইয়র লইতো, যেটা যেবলা যে সময় কইছে তাই ফিরতো, আমি দিছি গো মাই। আমার ফুয়াইন্তে জিগায়, "হতা অত টেকা পাও আব্বা, তুমি পেনশনো ইতা টেকা কিতা করো, বাকিগুন কই?" আমি আন্দু কইতাম, অমুকে পাইতা, তমুকে পাইতা, অমুকর গেছ তনে আনছিলাম, তমুকর গেছ তনে আনছিলাম। অতা কইয়া আমি তেতনে তেনা করিয়া নাই দিয়া, আমি চিরাচালি দিয়া, আমি চুরাদারি দিয়া ফুয়াইন্তরে বুঝ দিছি। আইজ অউ ফুরিগুতায় করছে কিতা, আমার কইলজাত ফুক করিয়া গেছে গি। আমি অখন ফুয়াইন্তর গেছে কি জবাব দেই? ফুয়াইন্তে যদি ধরে, "আব্বা, তুমি লকম দিয়া অত বড় অন্যায় করছো, অখন তুমি সামলাও", আমি কিলা সামলাইতাম বুয়াই? আগো বুয়াই, উবাইয়া লাভ নাই। ওরে ভাই, আল্লাহ। ওখান তো আগে ডাক দেই খাটা। এ রে, মনাই রে। এ মনাই। মনাই ভাই ঘরো নি? ও বুয়াই। জবাব দে না কেনে গো? ও মনাই ভাই। ও কদরিছ। কিতা গো বুয়াই? ইনো কিতা লাগি লইয়া আইলে অখান কও চাই? মনাই, আমারে মনাইয়ে ফোন দিছে গো, টেলিফোন করি কইছে। অখানো ঠিকানা দিছে আমারে, আমারে যে জাগার কথা কইছে, মানে হে তো চিনে অউ জাগার, মানে তো আমি একটা চিন্তা থাকবো বুয়াই, আমি কিলা চিনমু কও চাই। মানে আমি তারে কই পাইতাম, কও চাই, দরজা উরজা লাগাই। আচ্ছা, বুঝছি রে বা, বুঝছি। তুই নু কইলে আরো কিতার নু কইছে। ও তো উদাসপুরর কথা কইছে গো বুয়াই। ওই, ওই। আরো ফুয়াগুর নাম কইছে আমারে। আচ্ছা রে বা, তুই আর দেরি করিস না চাই। আয়, আস্তে আস্তে যাই। উদাসপুর তো তুই চিনোস যখন, তে যাইমু নে। আর অনো কিগুর নাম কইলো, হগুর ঠিকানা ল, লইয়া দিকে যাই। তো, হে তে কইছিল আমারে, কইছিল আমারে লইয়া যাইবো। ও কইছিল বাক্কা আগে যে, হইয়া তো আমরা গেল না নি, চা নাস্তা করলো না নি, খাইয়া দাও, নৌশা অকলর সামনে বইয়া। ও তো হউ ফুয়ার নাম কিতা গো যে, ফুয়া খালা বাটি লইয়া যে দেখছিল না নি, তোমার নাতিনরে কইনা দেখছি। বুঝছি রে বা, মনুদ্দিন, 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 ওই খালা বাইন। ওই, ওই, এক কাম করি বুয়াই, আগে চলো অউ ফুয়ার বাড়িত যাই। আয়। আগে অউ ফুয়ার বাড়িত গেলে, তো তার কেউরে পাইলে লগে লইয়া যাইবি না উদাসপুর। তখন তার বাইরে দেখলো চিনতো পারবো রে ভাই। আচ্ছা, চল রে ভাই, চল। ঠিক কথা কইছত। ইয়া আল্লাহ। তখন চাইবো ভাই। টেলিফোন করিয়া কইয়া গেল কিন্তু জাগা লাগাইয়া। বার তো চাইতো আছে। বেটার নু কাম আছে রে বা। আয়, আমরা হগুর বাড়ি যাই। গিয়া দেখি, ঠিকানা লইতাম পারি নি। অউ ফুয়াগুরে যদি পাই, লইয়া ছুটি। আল্লাহ। এই খালাও, তুমি না কইলা সেফ জোনো লইয়া যাইবায়। অখানই তোমার সেফ জোন, হি? আরে বাবা। খালি রাস্তা আর রাস্তা, আর কত রাস্তা? তো রাস্তা বাদি গিয়া তো আমি সেফ জোনো যাইতাম। আরে, হুনো, তোমার ফোনটা দাও। তুমি তাইর ফোন আতো লইছো কেনে? তুমি তাইর ফোন আতো লইছো কেনে? বাবা, ফোন এটা লওয়ার সমস্যা না, লইলিছি। আমার একটা কথা হুনবো। দেখ, দেখতে হুনতে তুই আমার ছোট বইনর লাখান। তোর লাখান আমার একটা বইন আছে। ই মানুষটারে আমি 3টা বছর ধরি ভালোবাসি। ই মানুষটার বউ অইতাম করি কত আশা, কত স্বপ্ন লইয়া বুকের মধ্যে রাখছি। কত জাগা থাকি বিয়ার মাত অইছে, তারপরেও বিয়া বইছি না রে বইন। আব্বা আম্মার লগে রাগ করিয়া কতবার বিষ খাওয়ার চেষ্টা করছি অউ মানুষটার লাগি। আল্লার দোয়াই লাগে, তুই এখনো তোর বয়স কম রইছে, তোর বুঝ কম, তুই যা গি তোর বাড়িত, আমার ই মানুষটার লগে যাইতে দে। মইন, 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 তুমি তাইরে বুঝাও, মইন, আমি কিতা করতাম? তাই কেনে আমার কথা বুঝের না, মইন, তাই কেনে বুঝের না? আমার বাপ ভাইর সম্পর্কে তাইর কুনু আইডিয়া নাই। তুমি জানো নি তারার ক্ষমতা সম্পর্কে? আমি যদি এখন অউ বয়সে, অউ অবস্থায় আমি ঘরো যাই, আমার বাপ ভাই আমারে টুকরা টুকরা করি, পিস পিস করি আমারে গাঙ্গো ভাসাই মাছরে খাওয়াইবো। আমি মইনরে বালা পাইছি করি বারই আইছি, আমি তুমার লাখান না। তুমার লগে যদি অত বালা রিলেশন আছে, তুমারে ছাড়িয়া গেল কেনে? আমি ইতা কুন্তা বুঝি না। আমারে তুমি বার করি আনছো, আমার বিয়া করতে অইবো। আর নায় তো পরিণতি খুব খারাপ অইবো। তুমি কিন্তু খুব খারাপ অইবো। করছো নি, দুইটা ফুরির ফ্যামিলি লইয়া সম্মান, মান সম্মান লইয়া টানাটানি শুরু করছো। তুমি কিতা করলা ইটা? মইন, তাই না জানুক, তুমি তো জানতায় আমার বাপ ভাই সম্পর্কে, তুমি কেনে ইতা করলে কও? বিয়া করতে অইবায় তুমি। সুমি, আমার কথা হুনো। সীমা, সীমা, তুমিও আমার কথা হুনো। হুনো, আমার কথাখান হুনো, আমার কথাখান হুনো। আসলে সম্পূর্ণ দোষ অইছে আমার। আমি কেনে সুমির জাগাত সীমারে ফোন দেই? আমি সুমিরে ফোন দেওয়াত গেছলাম। সুমির লগে আমার খুব বালা একটা রিলেশন। আমি তো মনো করছি তুমি এক মাস মাত কথা বন্ধ করিলিছো, মনো করছি তুমি কুন জাগাত বিয়া অইগেছো, তুমি মোবাইল ওবাইল হকলতা পাল্টাইলিছো। ই জাগাত আমার দোষ কিতা? আর সুমির বাপ কিন্তু, সুমির বাপ বা ইতা যে আজরাইল, ইতা এক সাইড লইলিবো যদি সুমি ই অবস্থায় বাড়িত যায়। তুমি বুঝো, তুমি বুঝো, একটা কিচ্ছু করো। মইন, কুন্তা বুঝলাম না। তুমি খালি সুমির চিন্তা কররায়, সুমির বাপ ভাইর কথা কইরায়, আমার বাপ সম্পর্কে তুমার কুনু ধারণা নাই। তাইরে তো কাটিয়া গাঙ্গো ভাসাইবা, আমারে যে কিতা করবা আমি নিজেও জানি না। অয়তো বিয়া করো, আর যদি মুক্তি চাও, তে একমাত্র মরণ ছাড়া আর কুনু উপায় নাই আমার। বইন, আল্লার দোয়াই তুমার, তুমার মুখটা বন্ধ করো। মইন, তুমি যেছার লাখান তাইরে বুঝাই বিদায় করো। আর ইনো বাই রইছো কেনে? জলদি বিয়া করো। আব্বা তারাও তো বিয়া তুকাতুকি আরম্ভ করছইন। গিট্টু ভাই যদি তার ফ্রেন্ডাইন্তরে কয়, তুমারে টুকরা টুকরা করবা লগে, আমারে তো আর আমি কিচ্ছু কইতাম না। তুমি আল্লাহর দোয়াই, তুমি আমার বিয়া করো, বিয়া করো, তুমি তাইরে বিদায় করো, তুমার আল্লাহর দোয়াই বিদায় করো। এই ফুড়ি, বিয়ার লাগি অত উতালা অইছস কিতার লাগি? বিয়া যেন আর অইবো তো। আরে, কিতা সমস্যা আমি এখান কথা কইছিলাম, আমার মাথার মাঝে এখান কিন্তু বুদ্ধি আইছিল। কিতা অইছে? কিতার বুদ্ধি? দেখো, একটা পরামর্শ করাম আর কি। কিতা? একটা পরামর্শ করাম, তুমি আবার আমার উপরে কোনো পিক আপ লইও না। আচ্ছা, কও। বুঝছেন? কও। আমি কইরাম, দুইজন দুইজনর বাড়িত যাও। আমি আমার, হুনো আমার কথা। মইন, তুমি কিতা মাতরায়? মুখ সামলে মাতো। কথাটা হুন আগে। আগে কথাটা হুন, কিতা কইতা চাইরা? আমার কথা কান হুনিলাও। আমার গার্জিয়ান লইয়া দুইজনর বাড়িত যাইমু আবার বিয়ার মাত লইয়া। বাদে? যারে যার গার্জিয়ানতে আমার লগে বিয়া দিবা, আমি তারে বিয়া করমু। কিতা? এই একটা মিনিট, আমি কইরাম। ও অবস্থায় বাড়িত যাইতাম? বাড়ির মানষে প্রশ্ন করলে কিতা কইতাম? মডেলিং করাত বারইছি? মডেলিং করাত বারইছি নি অবস্থায়? কইবা ফটোশুটো গেছলা গিয়া। ফটোশুটো গেছলাম গিয়া। আমরা ইজাত ফ্যামিলি থাকি আইছি না। বুঝতে অইবায় তুমি। আমারে বাঁচাও, তুমি যেন যাও, বাড়ি ঘরো যাও। তুমারে বাঁচাইতাম না, তুমি আমরারে বাঁচাও। তুমার যদি মনো অতটা বাঁচলো, কেনে দুইটা ফুড়ির লাইফ নষ্ট করছো? কেনে দুইটা ফুড়ির লাইফ নষ্ট করছো? জবাব দাও। এখন তুমি বাড়ি দিবে না। তুমি পারবো কেনে? আমারে বিয়া করবায় কি না কও? আট, আট, মাতিস না, খালি বেজার লাগা, যেনো যাস তেনো বেজার লাগা। কিতা লাগি, কিতা লাগি করস যে? তুমি বুঝার ট্রাই করো। এই, রাখ, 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 রাখ। চেষ্টা করো। এই, আমি তোমার একটা ওগুন তোরে সকালে আমরা উদাসপুর ব্রিজো থইছিলাম না রে? ও ভাই, ওই ভাই। হুনো। এই, কিতা বিরু, কিতা বি? এই, দুগ্গে দিকে ঘুরিলে এখান করে। আবে, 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 বিষয়টা বুঝি। কিছু মাতো না কেনে? আও, কাজী অফিসো যাই কি? ওগো, তোমার আল্লাহর, তোমার পাও ধরি আমার বিয়া করো, আমার বিয়া করো, তুমি আমার ইজ্জত বাঁচাও। তুমি আমারে বিয়া করো, নাইলে আমি মরি যাইমু, মরি। তুমি আমারে আনছো। তাইরে, তাইরে আনছো। তাইরে বিদায় করো না, বিদায় করো না, তাইরে বুঝার চেষ্টা করো। আমার কাছে আসলে দুইজনও আপন, আমি কিতা করতাম? তা কিতা করতে তুমি? কিতা গো বইন? তুমি তাইন অখনো কিতা ফেলার মাঝে বাসিরায় নি? কোন বেইমানর লগ লইছো? আইছে না নি অখনো? ও তো তাই। এ? ও তাইনর অপেক্ষা করিয়ার। ও আচ্ছা, আলহামদুলিল্লাহ। এইন নি তুমার এইন? যাক, ভালা অইছে। ও বইন, তুমার এইন কই? আমারও এইন। এ? নাউজুবিল্লাহ। কিতা গো বইন? দেশো কিতা অলা বেটাইন অভাব পড়ছে নি, এ? দুইজন একজনর লাগিন পাগল। যাই হোক, তুমার লগে তো মানাইছে না, তাইনর লগে বালা মানাইছে। এই চুপ থাকো, মাততে মাততে বেশি মাতিলাইরা। আর আপনে ভুল বুঝরা, আমার এইন একটু কইলা না, তাইন খুব বালা মানুষ। আর ই ফুরির লগে রং নম্বরে মাত অই গেছে, আর ফুরি বুলি বুলি অনো আইছে। আমার জামাই ইলা অইতেও পারে না, আর বেশি মাতবা না। এরে তুমি কিছু মাতো না কেনে? এরে, ইগুরে তুমি একটু কও, আর ও গাঁওর মানষরে একটু বুঝাও, আমি তুমার আগর না তাই আগর, আর তাই রং নাম্বার কিতা কইবে? এ পাগলর পাগল, তাইন আমারে দেখাত আইছলা, এরপরে আমরার ভালোবাসা অইছে, 3 বছরর প্রেম, তুই রং নাম্বার কস কাই থাকি? উড়িয়া আইয়া জুড়িয়া বইছস অনো, আবার বেশি মাতরে। মুখ কান বন্ধ করো। ও ভাই, চুরর 10 দিন, সাউতর একদিন। প্রেম করতে করতে দুনিয়ায় ভরাইলিছি। এখন এগুরে সীমার জাগাত কইতাম ফোন দিয়া সুমিরে আইতো, আর ফোন দিলাইছি সীমারে। এখন দুইওগু আইয়া ভাই এক জাগাত পাইলিছি। এখন আমার দোষ কেন? ইনে কেন আমার দোষ কই? ও ভাই রে বো ভাই, তুমি এক জিনিস রে বো ভাই। বউত দিনে সার্কেস দেখছি না, আজকেও পয়লা সার্কেস দেখলাম। তুমি এক জিনিস। ঠিক আছে, তালি দেই, তালি দেই। ভাই, দুইজনরে গছো। ওই ভাই, সুন্দর একটা কথা কইছো। আর ভাই, বা যদি বাঁচতে চাও, তে দুইজনরে বিয়া করিলাও। ও ভাই, হ্যাঁ? ও ভাই, তারার ইতা মজা লইয়া লাভ নাই। আমরা ইবায় যাইতাম না নি, আমরা সময় যার কি। রাখ বে, যাইরাম, সার্কেসটা একটু ফিনিশিং দিয়া যাই। ও ভাই, জি ভাই। এক কাম করো, হ্যাঁ। দুইজনরে লইয়া যাওগি কাজী অফিসো। না, টাইট মরি গেছো। ও ভাই, হ্যাঁ? এক বউ সামলানি দায়, দুইগু কিলা সামলাইমু বা, দেখরায় নি? সামলাইতে পারবায়, দুইজন রাজি আছো? ও ভাই, বালা কুনু কাজী অফিস জানা আছে নি? এই কাজী অফিস বন্ধ কর। ভাই, আপনারা কই যাইতা? ও ভাই, আমরা তো যাইমুগি, আপনেও যাউক্কা। আর মাতইন না, তুমি যাউক্কা। হ্যাঁ, বইন, কইবার জন্য ওই যে সোনা গয়না পিন্দিয়া যে আটটা রাস্তার মাঝে, গাঁওখান নষ্ট করিয়া, কুন বিপদো পড়বায়, বাদে দুষ পাই, গাঁওর মানুষ বালা না, বুঝছো না রে? আইও রে ভাই, আমরা যাইগি, উপকারীরে বাঘে খায়, উপকার করার দরকার নাই। ইস, তো বইন, তোমার তাহলে দেখিয়া মনে রইল, ইস, দরকার নাই, যাইগি ভাই, যাওগি ভাই, যাওগি, বালা। আচ্ছা, যাইমুনি ভাই, আপনার দোষ। ও, যাইরাম। যে সুন্দর লাগে গো বইন, মোবাইল নাই রে বাবা। আবার কই যাইরায় তুমি? কই যাইমু আমরা? হ্যাঁ, কও না। না, বেশ সুন্দর লাগে না। আরে, সুন্দর, সুন্দর লাগে না। বেটা, এটা যে কইলা, ওই যে শুনা। দুইজনের ভিতরে শুনা দে। আইয়া! ফাতলামি মারে মানুষ। গাঁওর ফুয়াইন আইয়া বেতাল করবো বাদে। এরে, অখন কিতা করতাম কও? তুমি কও না, তুমি যেখান কইবা ওখান করমু। ওগো, সবটা বাদ দেও, আমার মাত হুনো। ভুল যেহেতু করিলাইছো, তুমি সমাধান করো। ওগো, তোমার তো টেকা পয়সার কুনু অভাব নাই, আমরা দুজনে তুমি গছিলাও রে গো, কারণ আমরা দুগু তো কিছু কুনু বাড়িত যাইতে পারতাম না, মুখ দেখাইতে পারতাম না, পিস পিস করিলিবা। আব্বা আম্মা যারা আছইন সবে পিস পিস করিলিবা। মানিলাও না আমরারে, মানিলাও। আমার ছোট বইন এমন এক কথা কইছে, আমার মনখান খুশ করিলাইছে। ঠিক কথা কইছে। এরে, তোমার তো টেকা পয়সা আসলে কুনটার অভাব নাই। আমরা দুইও বইনরে গছিলাও, মার পেটর বইনর লাখান আপন অইয়া থাকমু, কিন্তু বাড়িখান আলাদা রাখিলাইও, হ্যাঁ? এই, আমারে তুমরা মাফ করিয়া দেওয়া দিতা নায়, আমারে তুমরা মাফ করি দিলাও। আমি আর জীবনে অ্যান্ড্রয়েড ফোন ব্যবহার করতাম না, জীবনে, জীবনে কইরাম, ওয়া কথা দিলাম, জীবনে কুনু ফুড়িন্তর লগে মাততাম না। আমারে মাফ করি দিলাও, তুমরা তুমরার রাস্তায় যাওগি, আমারে যাইতে দেও। কিতা কইলা? সর্বনাশ করিয়া মাফ চাইরায়। মইন, একবার কইছো, দ্বিতীয়বার ই কথা কইও না। সুজা অইয়া বও, আমার সামনে ইটা কিতা? আর হুনো, আমরা মানছি তো তুমার সমস্যা কিতা? সর্বনাশ যখন বিয়া তুমি করতে অইবায়। ও তুমরা এক চাউলো টিপা মারলে সারা ডেগর খবর পাওয়া যায়। মাত্র কান্দো তাইর কল্লা খান থইছলাম, তুমি কিতা করলা? হিংসা হিংসি শুরু করি দিলায়। আমি হিংসা করমু না নি, আমার সামনে তুমি তাইর কান্দো থামতায় নি? ওই না, ওইলা দিওগে মানিয়া নি লাগে, দিওগরে বিয়া করি দাও। করিস না, কুনু মতে বিয়াটা অই যাউক। এরে, তাই কিতা করতুম বুঝরায় না নি? হ্যাঁ? আমরারে বিয়া, আস্তা! ভাই, ভাই। বাড়িত কেউ আছত নি? ওই আর বাড়িত কেউ আছত নি? এ, তুই তা বারো কাছাই। ওয়ালাইকুম আসসালাম। ও পুত। আপনারা কে? চিনলাম না। আমরারে চিনতা না। আমরা অইলা লাগা গ্রামর। জরুরি একটা দরকারে আইছি রে বা। এই আমরা যদি ভুল করি না, ইখান কিতা মইনুদ্দিন মিয়ার বাড়ি নি? মইনুদ্দিন মিয়ার বাড়ি ঠিক আছে, বাট আপনারে তো আসলে দেখছিও না, ই গাঁওত আর চিনরামও না। ও বাবা, আমরা বড় বিপদো পড়িয়া আইছি। আপনে কিতা মইনুদ্দিন না কিতা আপনে? আমি মইনুদ্দিনর ভাই। হুরু ভাই নি? জি অয়। ইয়া আল্লাহ। মিলাইয়া দিলাইছইন আল্লায়। আচ্ছা, যাই, আচ্ছা, আপনার ভাই কেন জানইন নি? কেনে, কিতা অইছে? ও বেটা বাবা, তুমার ভাই মইনুদ্দিনরে আমরা জরুর দরকার রে পুত, তাইন কানো জানো নি তুমি? জি না, তাইন তো কতদিন থাকি বাড়িতও আইরা না। ই কিতা কও বেটা, বাইত কতদিন অইবো একটা আনুমানিক? ইটা তো মাসখানিক অইযিবো। আরে বাহ, তুমার কথায় মিলে না, মাসখানিক না। দেখো, লুকাইও না, চাচা, আমরা বড় কষ্ট করি আইছি রে বাবা, কাদু তো আইছি রে বাবা। প্রথম কথা অইলো, আমি আপনারে চিনরাম না, আপনে আমারে চিনরা না, আইয়া আমার ভাইর সম্পর্কে জিগাইরা কইলাম, আবার আপনে আমারে কইন আমার ভাই সম্পর্কে আমি জানি না, আমি মিছা মাতরাম। ও বয়সো তার আড়াইলিছো নি, চকুর আন্দাজ নাই। দেখো চাইন, চিনতায় পারো নি বালা ঠিকে। আমি আপনারে চিনছি না, তিনবারও কইলাম। চিনতা না। মাতো গো বুয়াই। ও বা, আমার বায় চাও চাই। আমার বয়স বেশি অইলেও আমার চউখো ঠার আছে। কতদিন আগে তুমি আর তুমার ভাই গেছলায় না নি আমার বাড়ি, আমার ফুড়ির নাতিনরে দেখাত, কইনা দেখাত গেছলায় না নি? অত জলদি ভুলি গেলায় নি? ও, এর লাগি আপনারে পয়লা দেখছি মনটার নাকি আমার সন্দেহ লাগে যে আপনারে কই দেখছি, দেখছি। ঠিক আছে, ঠিক আছে, আপনার নাতনিরে দেখাত গেছলাম বাক্কা আগে ইতা। আচ্ছা, ও ভাতিজা, উদাসপুর চিনরায় নি? উদাসপুর, উদাসপুর, জি অয়, চিনছি। আপনে যে কুনু উপায় আমরার রক্ষা না করে বাবু, আমরা দুইজন মুরব্বিরে লইয়া আমরা উদাসপুরর অউ ফুলর কান্দা খানো ব্রিজর অউ কালভার্ট যে, ওখানটা যাওয়া লাগবো। আপনে লইয়া যাইতে অইবা। আমি কেনে যাইতাম? মানে আপনারা উদাসপুর যাইতা, আমি কউক্কা চাইন কিতার লাগি যাইতাম? কিতা দরকার আমার? ও বেটা, হুনো রে বা, ওখানটাত গেলে মনে অয় আমরা একটা নিশানা পাইমু রে বা। কিতার নিশানা পাইতা আপনে? ওখানো মনে অয় গেলে আছে, আমরারও মানুষ অনো তুমার ভাইর লগে আছইন। একটা বেড়াছেড়া লাগছে রে বা পুত, তুমি গেলে বুঝবায় নে। আগে আমরার অউ জাগা খানো লইয়া চলো আমরা দুইজনরে। ওরে বা, ওই, আও। ও চাচাজি, একটা কথা কই, আমার ভাই এক মাস থাকি সিলেটো আইরা না, আর আপনে উঠে কইরা আমার ভাই আইছইন উদাসপুর, কিতাপুর, কিতিপুর, আপনে কিতা মাতরা? আচ্ছা, হুনো, কাছে না, লাইনো গেলে তো আর কুনু সমস্যা নাই তো, আপনে যাইতা, আমরা লইয়াও জাগা খানো, আমরা তো চিনিয়ার না এর লাগি। ই দুমফুরা রদিত আপনার লগে আমি যাইতাম না। তুমার বাপে যদি আজকে তুমার অউ কথা কিছু কইতা না, কুনু একটা আবদার চাতা, এ তো আমার গেছে লাগে রে পুত, তুমি না করলায় না উনি। দুর্বল জাগাত আঘাত করি দিছইন। বাপর কথা কইয়া তখন দুর্বল বানাই। আইও তো, দরজা খান আটাই যাও, দরজা খান আটাই, আমরা দরজা না দেবা। গেলে দেখবায় নে। তুমি দেখবায় নে গেলে, এর ভিতর টিন মিলবো, দেখবায় নে, আও। তুমার ভাইও পাইবায়, আরো বহুত মানুষও পাইবায়। আপনে যে কইলা আমার ভাই পাইমু, আমার ভাই কিতা হারাই গেছইন নি? আপনে একজন মাত দে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। যেনো যাইরাম, ইনো মিলবো তো পাইয়া। যাও। এরে, এরে, খাড়াও। তুমার মতিগতি আমি একটুকু বালা বুঝরাম না। তুমি কিতা চাইরায়? তুমি আমরারে বিয়া করতায় কি না, না, না? কইলাও। কাজী অফিসো না গিয়া খালি আটরায়, ওবায় যাইরা, হবায় যাইরা, কিতা, কিতা চাইরায়? দুইটা ফুড়ির লাইফ নষ্ট করতে তুমি চাইরায় একটা? তুমি যদি চাও, কইলাও, আমরা দুগু, আমরা জীবন দিলাইমু তুমার সামনে। কারণ আমরার এছাড়া আর কুনু পথ নাই। আমরা আমরার ফ্যামিলি থাকি বারাই আইছি তুমার বউ অইতাম, তুমার বউ যদি না অইতাম পারি, দুনিয়াত আর থাকতাম নায়। দুনিয়া থাকি যাইমু। এখন তুমি কও, তুমি কিতা চাও? অত সময় থাকি খালি আটাইরায়, আটাইরায়। একটা গাড়িত তো উঠরায় না। যাইরাম কই আমরা? ও চাও চাইন, দুইওজনে এখান কথা কই। দুইওজনে সুন্দর করি কথাখান কইও। অউ যে অতখান রাস্তা আইলাম আটিয়া, একটা গাড়ি দেখছো নি? না। তে গাড়ি দেখছো না, তে গাড়িত আমি কই থাকি গাড়িত তুলতাম তুমাতানরে, কও চাইন? আমি তো তুমাতানরে হেফাজতে লইয়া যাইরাম, অন্তত পক্ষে কাজী অফিস খান যাইতে আমারে সময় খান দেও, না কিতা? কিতা কইলে? কাজী অফিসো লইয়া যাইরায় নি? তে কুনু সমস্যা নাই, আটাও আটাও, সারা জীবন আটতাম পারমু, কিন্তু কাজী অফিসো যাইলে তো আমার স্বপ্নটা পূরণ অইবো। ইয়া আল্লাহ, মাবুদ। মাবুদ, এরে, তুমি অউ কিতা কইলায়? কাজো অফিসো লইয়া যাইরে নি? আচ্ছা, আচ্ছা, ও সোনা, কিচ্ছু অইতো না। এরে রে, মাতিস না গো বইন, আমরা আটিয়াউ যাইমু। ওগো, জলদি লইয়া যাও। অইলে হুনো, রাস্তাঘাটে যুদি মানষে জিকায় আমরা তুমার কে, ওটা কইবা আমরা তুমার বউ, বিয়া করিলাইছো। ইখান কইও না যে করবায়, কইবায় করিলাইছো। আনো রাস্তাত সমস্যা অইবো। জলদি আটো কাজী অফিস। দেখরায় নি রে বাবা, কি উদানি উদাইছইন বিয়ার লাগি, জানে খর গিয়া। ওগো, মানুষটা কি টেনশনো পড়ছে, কাজী অফিসো লইয়া যার, না কুনানো নিয়া বেচিলার, তা মহা জ্বালাত পড়ছি আমরা। ওগো, তুমি কিতা চিন্তা করো? জলদি আওতে, আর কুন সময় বিয়া করতায়? না, চিন্তা কররাম অখানো। বিয়ার পরে তুমারে কুন বাসাত রাখতাম? ইয়া আল্লাহ। সীমারে কুন বাসাত রাখতাম? কার রুমো কয়টা এসি দিতাম? তুমি কিলা আর বিয়ার পরে তুমি কিলা? আমার রুমো এসি লাগতো নায়। ফ্যান অইলেউ অইবো। না, আমার লাগবো, আমার এসি, আমি এসি ছাড়া তুমারে বিয়ার পরে কুন ড্রেস পিন্দাইলে সুন্দর লাগবো? তুমারে কুন শাড়ি পিন্দাইলে সুন্দর? আসলে আমি সব সময়, দেখছো না, সব সময় আগর কিন্তু আমার সমস্যা। সব সময় তুমার তানরে লইয়া আমি টেনশন করতাম। আমি লন্ডন 10 টেকা রুজি করলে 9.5 টেকা খালি ফুড়িন্তর তলে। কয় ফুড়ি তুমার জীবনো? আরে হায়, তুমার তানর তলে তো কম দিছি নি, কম দিছি নি দুইজনরে, কম খাইছো? আমি তো আমরা খাইমু, আমরা তুমার বউ অইরাম না। ও, অখান চিন্তা কররাম। তুমি চিন্তা করো, তুমার ভাগ্য কত বালা, কত সুন্দর দুই ফুড়ি পাইরায়। আমার কপাল, আমার কপাল, যে বালা, যে বালা, আমার কপাল কইলাম। খুশিয়ে খুশি, খুশি উঠি গেছে। ইয়া, তুমিও যে খুশি, আমরাও যে এরে, খুশি। সপ্তাহ বাদে একটা কথা জানো নি কিতা? তুমার কপাল খুব বালা, আমরার লাখান বউ পাইছো। আর নাই। দেখছি নি, ইতা অততা পিন্দিয়া বারইলা এখন। তুমি না কইলা সুন্দর করি আইয়া বারইতা। আমার নানি আর বেশি সময় আটলে মাথা ঘুরাই পড়ি যাইমু, ইতা যে বার, ইতা খুলিলাম জানি। আম্মার বিয়ার গয়না লই আইছি, আম্মার সোনার, আব্বায় যেন দিছলা মনো আছে নি? কইছলাম, ভিডিও কলে দেখাইছলাম। সারা পিন্দি আইছি, আংটি। তুমার আম্মার নি? ও। আর আমার ইগুন আব্বায় বিয়ার লাগিউ বানাইছে। ও। লই আইছি। এরে, তুই ইতা কততা এখন আজকে লইয়া আওয়ার দরকার কিতা আছিল? মাই, মাই, ই কিতা কও? বিপদ আপদ কওয়া যায় না। তুমি বুঝো না, বিয়া করার লাগি বাগি আইছি মা বাপর দোয়া ছাড়া। কত বিপদো পড়তাম পারি, এর লাগি সবতা লইয়া আইছি, যাতে যুদি কুনু বিপদো পড়ি, আমরা অগুন বেচিয়া চলতাম পারি, অন্তত 2-3 বছর চলতাম পারমু। ইয়া আল্লাহ গো বইন, তুমি দেখি আমার মনর কথা কইলাইছো। এরে জানো নি, তাইন আমারে কইছলা, ইয়াদরে তানর গেছে তো বেশি টেকা নাই, আর আমার জামাইর লাগি আমার যে মায়া, ও আমি আমার আম্মার সোনা গয়না লইয়া আইছি। কিতা মনো করো, আমার জামাই তো কুনু অসুবিধাত পড়তা না, না নি গো? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার লগে মায়ার মায়া রে কটা রে। ই সোনা দিওগুর বেচলে তো আমি এক জীবন কাবার করতাম পারমু বে। তবে হুনো, আমি ফকিরর ফুয়া নায়। আমি অন্তত পক্ষে 20 বছরর বুঝ লইয়া আইছি। যুদি তুমার তানর সমস্যা না অয়, তো অবশ্য আমার টাইন দিতায় পারো। বালা এখান কথা কইছো, নেওগি রে গো খুলিয়া, আমি আর ইগুন লইয়া আটতে পাররাম না। আমারও যে ভালা লাগে, জলদি খুলো, ওগুন নেও, তুমার কত ধরে রাখো, চাইও শুনি। এই, তুমরা কিতা আমার দুটা সোনা পরা পাইলায় নি? হ্যাঁ? তুমি আমার জামাই। তুমরার ইতা সোনা আমার। মানি ব্যাগো থাকে, ইয়াল্লা। আমার ওই এক কার্ডও যথেষ্ট। আটো। আটো, মাতিও না। জামাই গো, মাতিও না, আটো। আচ্ছা, আও, দেখি। রাগ আছে রে সোনা। জ্বালাইয়া গেলায় মনের আগুন, নিবাইয়া গেলায় না। তুমি জ্বালাইয়া গেলায় মনের আগুন, নিবাইয়া। এই রাখবে। এই, এরা খারাপ। চিনলাম না আমরা তো। আয়সান আগুয়াই, আগুয়া। আল্লাহ মাবুদ, কও চাই, আমি বেমারি বেটি, তুমার আমারে কুন বায় লইয়া যাইরায়, আর কুনানো তুকাইতাম? কিতা করবা, আউকা তো যাই, কুনু পথিক পাইলে জিকা করি নে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কারো চাচা, আপনারে তো গাঁওত এর আগে কুনু সময় দেখছি না। আপনে কিতা অউ গাঁওর মানুষ নি? না রে পুত, ই গাঁওর মানুষ আমরা নায়। ও, আচ্ছা। আমরা অইন্য গ্রামর মানুষ, আমরা এক বিপদো পড়িয়া রে বা, একটা জিনিস তুকাই, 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 তুকাই আমরা অবায় দিয়া আগুয়াইছি। কিতা চাচা? অবশ্যই তুমারে কইলে শরমর কুন্তা নাই। অয়। কওয়া যাইবো, কিতা কইন আপনে? অয়, কও রে ভাই, কও। জি, কইতে পারো, আমরা ই গাঁওর মানুষ। আমরা আসলে এমন এক বিষয় বার অইছি আর কি, কিলা কইতাম কও চাই, আর না কইও পারতাম না, তুমার তাও চকুত পড়তো পারে, যেহেতু তুমি অউ গ্রামর মানুষ নায় নি। জি, জি। আচ্ছা, কত সময় ভিতরে তুমি চক্কর দিরায় বাজুত? চাচা, প্রায় ধরউক্কা সকাল থাকিউ আমরা আওয়া যাওয়া কররাম। আর কুনু রাস্তা উস্তা আছে না? তুমি অউ এক রাস্তা বায় আইরায়। ও চাচা, ই গাঁওর ভিতরে প্রায় 20টা রাস্তা আটি আরছি আমি। সব রাস্তা, অনেক রাস্তা আছে। ইটা তো মন লইয়া জিকা করলে একটা চিন্তা নইতো পারে। জি, জি, খুলিয়া কউক্কা। বুঝলাম না, আপনারা অত জিও করেন কেনে? গরু উরু হারছে না কিতা? ইয়া আল্লাহ রে ভাই, গরু উরু হারছে না, তিনটা মানুষ হারি গেছে, অউ মানুষ তুকাইরাম। তে তো কইতায়, খালি আমতা আমতা কররা কিতার লাগি? ওই বা চাচা, আমতা আমতা না করিয়া কিতা কইতায় ডাইরেক্ট কইলাও ভাঙ্গিয়া, ঘটনা কিতা? আল্লাহ, কইলিরাম গো, শুনো রে বা পুত, দুইটা মানুষ হারছে রে বা, মেয়ে মানুষ, মেয়ে লোক মানুষ আর কি। মহিলা, মহিলা। ওই, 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 ওই। ফুরি বয়সী আর কি, কম বয়সী। অনে আমরা তুকাইরাম, যতা বাইনি আইলো, না কেউর লগে ফাঁক খাইলো, না কুনু আনো রাস্তা বেড়া খাইলো, না কেউ আটকাইলো, অতা একটু নিশানা তুকাইরাম, এর লাগি শরমাইয়া হকল এখান কইতাম পাররাম না। তুমি যেহেতু কইরায়, 20টা রাস্তা তুমি চক্কর দিলাইছো, তে মনে হয় 20টা অইবো না, মানে সকাল থাকি চক্কর দেখছো নি না? চাচা, সকাল থাকি তো বাক্কা মানুষ দেখরাম, অখন কুন মানুষ কিলা কইতাম? আপনে একটু ডিটেইলসটা ভাঙ্গিয়া কউক্কা, একটু বিবরণ দেউক্কা আমারে। বাবারে, আমার নাতিন গু অইলো গিয়া, বুঝছো নি, হালকা পাতলা, বুঝছো নি, শ্যামলা রং, লাম্বা, লাম্বা মুখ, বুঝছো নি, চুল লাম্বা। অয়, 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 অয়। আর আমার ফুরিও একটু বাটি উটি লইয়া গেলে চা পরিষ্কার আমার ফুরি। অউ সমানো দুগু ফুরি দেখছো নি? ইলা চকুত বাজছে নি কুনখানো রে বলে, হাউকাইও না, আগলো ছো রে বা, কুনখানো দেখিয়া থাকো। আমার ভাই একজন আছইন রে বা, দেখতে বিদেশি বিদেশি লাগে, চেইন উইন ফিন্দইন, সুন্দর একটু কালা লইয়া, বুঝছো নি? তারা আমার ভাইরে সন্দেহ কররা। জি অয়, ইলা মানুষ আছে, এমন মানুষ দেখছিও। ই কিতা কও বা? দেখছো নি তুমি? কিলা দেখছো? কুন জাগাত রবো? কইবার দেউক্কা। তবে এর আগে এখান কথা কউক্কা। তারা কিতা বাড়ির থাকি বিয়ার শাড়ি উড়ি পরি আইছিল? ইয়াল্লা। বিয়ার শাড়ি। ইতা কইতাম পারতাম না। আমার একটা ইঙ্গিত মিলছে আমার ঘরো। আমার আলমিরা খুলা দেখছি, কাপড় চোপড় আউট যাউট দেখছি। আপনে ইলা কিচ্ছু পাইছইন নি ঘরো? না, আমি ইতা দেখছি না রে ভাই। আমার হুশ জাগাত নাই ভাই, আর না তুকাইয়া তাইরে। জি অয়, আমরা দেখছি, অনো দুইটা ফুড়ি আইছলা, আর দুইটা ফুড়ি একটা ফুয়ারে লইয়া মাইর কররা। সকাল থাকি অনো উবাইয়া তারা। আচ্ছা, ও বা ভাই, তারা কইতে, আমরারে লইয়া যাও তারার কান্দাত। আমরা কিতা কইতাম, তারা কই গেল, কুনবায় গেছে? এই রাখ, আমি মাতি, খালি বেশি মাতো। ও চাচা, এরা গেছইন না বেশি দূর, এরা আশপাশ আছইন। এরারে দেখিয়াছি এক ফুয়া, দুই ফুড়ি মিলিয়া কাইজ্জা করা। তবে চাচা, এরার গলাত যে সোনা, ফুড়িন তো দুইওটা গলাত সোনা। মাই, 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 ডাকাতি, ডাকাতি। ও ডাকাতি। লুটি লইছে। শেষ। আমার সব সোনা লই আইছে। হায় রে হায়, করছেটা কিতা রে, হায় রে, বিলাইর বাগে শিকা ছিড়ছে গো। ইয়াল্লা গো বইন, অখন তো টেনশনর মাঝে পড়ছি, বিরাট আকারে চিন্তার মাঝে পড়ছি। ইয়াল্লা, ই যদি সোনা গয়না লইয়া বারোই যায় ঘর তনে, নাই দিতে তো উপায় নাই, একবারে পুরা বাস পাতাই। ইয়াল্লা, কুন টগে পাইবো আর চিন্তা লইয়া যাইবো রে, তার কি ঈদ অইযিবো, একবার বাসাই লাভ করবো সিধা। আচ্ছা রে বাবা, মুখ বন্ধ করো। বাবা রে বা, তুমি আমরারে লইয়া চলো রে, পুত লক্ষ্মী বাবা। আও রে বাবা। ও মুরব্বি, আপনে ঠগ ঠগ কারে কইন? আমার ভাই ঠগুক নায়। দেখো কার কুন ফুয়া, আপনে যেটা ভাবরা ইলা নায়। আচ্ছা রে বাবা ভাই, কে ফির আর কে ঠগ, ইতা আমরা দেখার সময় নাই, এই চল আয়। যা, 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 সোনা পুত রে বা, সোনা পুত তা কুন জাগা হানো আছে, খালি তুমি আমরারে আর দি দেখাইয়া আইবায়। আর লাগতো না রে বা, আইও রে বা। চাচা, হুনউক্কা, ঠিক আছে, আপনে যত রিকোয়েস্ট করি কইরা, মুরব্বি একজন লগে, দেখাই দিয়া, এর থাকি কিছু বেশি কিছু না। আচ্ছা রে বা, কারণ দুইবার এরারে পাইছি। তোমার বাপে যদি আজকে কইতা পারতে না, কথা আটকা, জি না, আটকা। এভাবে দূর থেকে দেখাই দিয়া আইবো। আচ্ছা, আচ্ছা, আচ্ছা। টাকা জ্বালা ভাই, আমরা, আইও, আইও, আইও। আল্লাহ মিলাইয়া দিত। যাউক্কা, যাউক্কা, আমি আস্তে আস্তে আই। আপনে যাউক্কা। আমি আইলাম। আচ্ছা, আচ্ছা, না, না, যাউক্কা, যাউক্কা, তারা লগে যাউক্কা। এ লগে আমি আস্তে আস্তে আই। আমার তো নাই চলে না, কিতা করতাম। আই, আল্লাহ মাবুদ, কত বড় বিপদ। আর কত আটতাম গো, ভালা লাগের না। একটু কষ্ট করি যাও, কিতা করতাম? এই, আটো, তুমি আস্তে আস্তে আটো না। এরে, পাও ধরি লিছে, এরে, উবাও না। আর পাও বেদনা করে, আটতে পারতাম না আর। এরে। অনো তো বাড়িঘর আছে দেখরাম। সামনে দেখরাম বাড়িঘর আছে। আমরা অনো ডরাইতাম না। তুমি একটু যাও না গিয়া, ও বাজার থাকি একটা গাড়ি লইয়াও, আমরা অনো উবাই। এরে, হাছাউ, ইনো দেখরাম বাড়িঘর আছে। আর আমরা ডরাইতাম না, তুমি যাও গিয়া একটা গাড়ি আনো, আর আটতে ভালা লাগে না, যাও জলদি যাও। ইনো উবাই রইছো কেনে, যাও না। আমি যাইতাম নি? আমার কোমর তুমি বাজারো গেলে কুনুকে চিনিলায় আমারে, লগ ধরিলায় মানুষ, উঠো, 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 উঠো। কি আর মানষে দেখতো, তুমি যাও। তুমি কিন্তু আচ্ছা, সপ্তাহ বাদে কিন্তু। তুমি কোনো সেলিব্রিটি, যাও। তোমার লাগি জান দিতে আমি প্রস্তুত আছি। আমার যদি আইতে লেট অয়, অপেক্ষা করিও। বুঝছো নি? ওটা ঘরর আশ্রয় লইও। কিন্তু ডরাই, এরে, এরে। বলে গেল মনে করে না যে আমি আইতাম না। আচ্ছা, ও হুনো, তুমি যাইরায় গেছে বলা, আমরার অগুনতা একটু নেও রে গো। আমরা ফুড়ি মানুষ, কে কইয়া নিবো কি টান মারি? ইগুন আমি কিলা নিমু? ইগুন আমি নিতে পারতাম না। পকেট আছে তো, পকেটো হারাই দেও। আর নাইলে তোমার গেঞ্জি। আমি বুঝলাম না, তোমার তো শুনো, আমি কেনে পকেটো লইতাম, হ্যাঁ? এরে, তোমার তুমি আমার জামাই না নি? চুপ। এরে, হুনছি রে গো, সোনা গয়নার লাগি মানুষ মারিয়া যায় গিয়া, মানুষ খুন অই যায় সোনার লাগি। তুমি অগুনতা লগে করি লইয়া যাওগি। এমনে আমরা যদি সোনা ছাড়া উবাই, কেউ কিচ্ছু কইতো নায়। অগুনতা লইয়া যাওগি, ইগুন আর বড় আর আমি সইতে পাররাম না। ওগো, তোমার আল্লাহর দোয়াই তুমি আর একটা মাতও মাতিও না। আর তুমি কিতা জানো না নি, ডাকাইতে কিতা মানুষ চায় নি? ডাকাইতে তো সোনা গয়না চায়। তোমার আল্লাহর দোয়াই তুমি অগুন লইয়া যাও, আমরা তো আছি। আমরা একলা উবাইলে কেউ কিচ্ছু কইতো না। অগুন সহ থাকলে আমরারে সহ টানিয়া লইয়া যাইবোগি। সবতা খুলিয়া ফুরিও যান, নেওগি না। আরে আল্লাহ, কি তোমার লীলা খেলা রে আল্লাহ, দেখরায় নি বউয়াইন্তে জামাইটাইন সোনা গয়না দিয়া তারা জানে বাঁচতো চার। আর আমি যে বাজারো যাইমু, আমার লগ যে তোমরার বাফাইন্তে ধরবো, তখন আমি বাঁচমু কিলা বে? এই, আমার পক্ষে সম্ভব নায়। তুমি যেন বালা থাকো, কোনো জাগাত থাকিও, কোনো বায় কোনো কুন্তা দিলে অইলে বা খাইও না, মাতাইও না, কিচ্ছু করিও না, ঠিক আছে? কোনো জাগাত থাকো। এরে, দেখলে নি বে, আমরারে অউ অবস্থায় ইতান লইয়াও গেলা না। যদি কেউ আইয়া কিচ্ছু করে তো? আমি আবার ইতা সন্ত্রাস ডরাই বেশি, আল্লাহর দোয়াই, আরে তুমি কই গেলা? কিতা গো? পারলাম না, পারলাম না বাজারো আইতে। ও 2 মাইল এনে লাগে মায়া অই গেছে আমার, মায়া অই গেছে। দাও খুলো, খুলো। হাছাও নি? খুলো। আমার খুলিয়া দাও আমার। তোর গুন আগে খুলি। আল্লায় বাঁচাইবা রে বইন। সোনা লাগি, এক জোড়া সোনা লাগি, কানর নাকর ফুল এগুর লাগি মানুষ মারিলে। ইতা এমন দুনিয়ায় এখন পড়ছে। ওই, ওই, আর কইও না। ও সুমি, গুন ধর। তুমি সেইবে লইয়া দিয়ে দেখবা, তোমারে আবার এখান হেল্প করা যাইব না আমারে। কিতা? এখান না দেওয়া যাইব না। ওগুন ওগি, ওগুন ওগি, কোনো সময়, ও, ঠিক আছে। আল্লাহ, তোমার তোমার যে বুদ্ধি, বুঝছো নি? ধরিও, ধরো। তোমার বুদ্ধির কারণে আমরা প্রেমে পড়ি গেছি তোমার। নি, অইছে। আর ঠিক আছে। আংটি, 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 আংটি রইছে। সামনে রইছে, ঠিক। ঠিক, ঠিক, তাই, তাই, ঠিক। না, তাইরে মারিতে তাইরে। ও, দেরানি। আম্মা, তুমি জলদি আইবা। ঠিক নি? কি আল্লাহ। ও বইন, আস্তে, আস্তে, আস্তে। তোর গুন তো খুলি লইলাম। আমার গুন কে খুলিয়া দিব রে বইন? কেনে? আমি কিতা মরি গেছি নি? আমি দিব সব খুলিয়া। অইছে, অইছে, অইছে। ও, রইছে নি? ইয়া আল্লাহ, তুই পার্লার গেছলি নি? কত ভ্যারাইটিস করি লাগাইয়া দিছে। উফ। বুঝলাম না, বুঝলাম না, আমি জানে বাঁচমু নি। অত সোনা, অত সোনা, ইয়া আল্লাহ, ও সোনা অকল। আমার লগে অত সোনা দিলে আমি বাঁচিয়া আইমু নি? ও সুমি, গুন ধরো। আমার গুন খুলিয়া দেবে। ধরো, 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 ধরো। ধরিও। আগে টিকলি খুল। দেখরায় নি রে আল্লাহ। ও আল্লাহ, আমারে বাঁচাইও রে বা। এই, তোমরা এগুন লইয়া আইতা যে, একটা ব্যাগর মাঝে লইয়া আইলে না, ও, ব্যাগ কিলা লইয়া আইতাম? খুল, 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 খুল। হাজিয়া আইতাম। এর লাগি তো হাজিয়া আইছি। কত টেকা খরচ করছি তুমি জানো নি? পার্লারে তলে। সাত দেও না। আগে তো মানে আমি বিয়া করার দিলাম কি? ভুলে কিমান কই দিছিলাম আইতা। সড়ক সেলুয়ার কিন্তু আইতা পারছে না। ইস, ইস, অত খারাপ, জীবনে তো একবারও বিয়া বইমু। 14 বার বিয়া বইমু নি? দেখি অন্যটা রইছে। লাগে যেন 14 বার বিয়া বইমু আমরা। ভাই, ভাই, কান্দো, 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 কান্দো। ধরো, ধরো। এই তুমি ধরো না উন্নাটা। আরে, তুমি সেই বেরিয়ে যদি আল্লাহ তোমার জানেন তো চিন্তাই করইন গো, সোনা বুঝরায় নি তুমি। আচ্ছা, আচ্ছা। সারা জীবন আমরা যাইতো। 100 ভরি সোনা আছে। ওই। বাদো, বাদো। কইয়া যাও। চুড়িগুন কিতা? চুড়িগুন ইতা সোনার নাই, যাও জলদি। আরে, দেখিয়া যাইও। ও আল্লাহ, তুমি আমরার future husband, future হাজবেন্ডর জানখান রক্ষা কইরো আল্লাহ। আমার উন্না না লইয়া গেলা কিনা? আচ্ছা, যাই হোক, উন্না দি কিতা করতাম? মাথাত কাপড় দিলা। এই, ও বাড়িত গিয়া এক গ্লাস পানি খাই আইতাম। না, না, আমরা গেলে সমস্যা অইবো। যাইতাম নি? যাই, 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 যাই রে গো। ইয়াল্লা, তাইন দেখি আবু আইন না বে। ও সুমি, গেছইন তো প্রায় 1 থাকি 1.5 ঘন্টা অই গেছে। এখনো তো খবর নাই। না কিতা বাগা মারলা সোনা লইয়া। ও বোন। আল্লাহ, তুমি সাহায্য করো, আল্লাহ, তুমি সাহায্য করো, যদি কিচ্ছু অই যায়, আল্লাহ। সন্ত্রাসী যে ধরিলায়। এমনেও তো বাপে জাগা দিতা না, যদি সোনা ছাড়া ঘরো যাই গো। ও মইন, তুমি কই? ও মইন গো। ভালোবাসার মানুষটারে হারাইয়া আমি তো বাঁচতাম না। ও বইন, আমরা তো পানি খাওয়াত গেছলাম, অউ সময় নি আমরা তুকাইয়া গেলাগি। আল্লাহ, পাগল নি বে? 1-2 মিনিটে তাইন আইয়া যাইবা গি নি, আর আমরা ডাকতা না নি, আমরা তো অউ কান্দাত আছলাম। আল্লাহ, আমার দাদু। আব্বা, আব্বা, দাদু। আব্বা। ও দাদি। আব্বা, আব্বা। ও দাদি, আমার কুনু দুষ নাই গো দাদি। চুপ, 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 কুনু মাত না। ও দাদি, আমিও তানরে বালা পাইলাইছলাম গো, 3 বছর ফোনে মাতছি, তাইন দেশো আইছইন। ও কালকে রাত্রে কইছইন আজকে আমরা বিয়া করমু, এর লাগি আইছি। চুপ! কিতা গো? কিতা গো? বাপরে, মনো করছিলায় নি দেশ ছাড়িয়া যাইবায় গি? বাপর আতো তলে আর পড়তায় নায়, নায় নি? মনো করছিলায় ডাকনা উঠি গেছে। উড়াল দিয়া যেন মনো করে যাইবায় গি কিতা? গেছো নি কুনাখানো? অত পাই দিছি তোমারে। তোমার পিঠির চামড়া আমি কয় ফাল্লা তুমি একবারে বাইয়া। আব্বা মারাইস না, বেহায়া, বেশরম কুনানোর। তুই করছসটা কিতা? ই হাড়ি টাড়ি ফিন্দাই নু বা কেনে গো তুই গাছর তলে? মানষে দেখলে কিতা কইবো? আর আমার ইজ্জত তো একবারে মাথা মুড়াই ফালাই দিছস বেটি। এই, কিগুলা ইয়ো বেটা করছস তুই? আব্বা, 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 আব্বা। ও দাদু, আমি, আমি চুপ, চুপ, এই হারামজাদি। আমার সোনা গয়না কিতা করছস? ইতা কিতা করলে? ইতা লইয়া কারে জিগাইয়া বার অই আইছস? ক আমারে, আমারে ক। ইগুন তো আমার বিয়ার লাগি বানাইছলা না, এর লাগি আমি লইয়া এই বানাইতাম কিতা আমার বিয়ার জিনিস? দেরি মাতস কেনে? তুমরা নু কইলা আমার লাগি বানাইছো। আমি অগুন যেনর লগে আইছি, তান টাইন দিছি, জমা কইছি, তান কাছে ইয়া আল্লাহ, ও মাবুদ আল্লাহ, কত বড় ডাকাতি করছে রে। আমার মরার আতর জিনিস, আমার বাপর জিনিস, আমার জামাইর জিনিস, ও আল্লাহ, আল্লাহ। আমার অস্তিত্ব শেষ করিলিছে। আমি করতাই রে জুতা দি মারিয়া। আইজ তোর পিঠির মাঝে আমি কুল বান্ধাই। আসল তো দেখরায় নি। এ বেটি, তোর সোনা গয়না ইতা কিতা করছস? আব্বা, সোনা গয়না নি। আমি যান লগে আইছি, তানরে দিলাইছি আব্বা। আব্বা, আমারে মারিও না, আব্বা, আমি অজ্ঞান অই যাইমু, আব্বা, আমারে মারিও না, তুমার আল্লাহর দোহাই। আস্তে আস্তে। আচ্ছা, আচ্ছা, আস্তে। সোনা গয়না কারতান দিছস? ও, মইনরে দিলাইছি, তানরে তো আমি বিয়া করমু না নি, তাইন তো আমার জামাই অইবা, জামাইরে দিতাম না, তে কারে দিতাম? অনে কই গেছে গেছিল লইয়া? জামাই গাড়ি লইয়া আইরা। হগুয়ার বে গাড়ি। এই বেটি মাতো। আব্বা, আব্বা, আব্বা। হগুয়ার গাড়ি, হগুয়ার। চাচাজি, আমি কইরাম। তাইন একজন, আমরা দুইজনর একজন। লা হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইয়া আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এই, তুমরা অত বেহায়া, অত বেশরম নি বে? ইয়া আল্লাহ, ইয়া আল্লাহ, আব্বা, বালা পাইলাইছি, বালা পাই। আব্বা, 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 অজ্ঞান অই যাইমু, অজ্ঞান অই যাইমু। কার লগে যাই যায়? কেন যাই যায়? ই মানুষ কিতা? আলে আওলাদ কিতা? এগুর পরিচয় বংশ কিতা? হক কথা পাইছি। কি হাল? ও গুর ভাই, ও কিতা করো? এনর তো দরকার। এনর লাগাল পাইলে হেনর লাগাল পাইমু। হ্যাঁ? এন গেল কই? এন গেল কই? মানুষ না ঠিকু গেল কই গো? অনো দেখলাম কান্দাত খাড়া। আমার সোনা গয়না ইগুরে কোন বিশ্বাসে দিলে? এই দুইওগুর কিতা এক জামাই নি বে? ও দাদু, ওই যে আমার কইন্যা দেখাত আইছলো, ও ফুয়া গো। কইন্যা দেখাত যে আইলো, তুমরার যে পছন্দ অইলো না। আমি মাই, মাই, 3 বছর আগে আইছিল, আর অউ ফুয়ার গেছে তুমরা সবটা বিশ্বাস করি দিলাইলায় নি। ইগু তো রে ভাই চুর চুরটা, ইগুরে বিশ্বাস করলে কিলা? ইগু তো বিদেশ থাকি আইছে, ইগু চুর অইবো কিলান? চুর না অইলে দুইও বেটি সোনা লইয়া যায় কিলা? যায় কিলা? ইয়াল্লা, রাখো গো মাই, রাখো, রাখো, রাখো। কিতা লাগি বিয়া দিছইন না বেটি, জানো নি তুমারে? ও বেটি, ই ফুয়ার খবর লইছইন আগে? আগে তদন্ত লইয়া দেখছইন, ইগু চুর। ও, ইগু চুর, ইগু একটা ডাকাইত, ইগু বেকে বিগ ধরছে। ও বেকে বিগ ধরিয়া নায় নি, মানষর চকু জং লাগাইয়া নায় নি, আর হেউ ঢং বানাই ফালাই দে, চুরি করিয়া বাদে অকলতা লইয়া যায়গি। ও আল্লাহ গো, আমার সোনা গয়না। গেছে গো, গুল্লাত গেছে। হে জানো নি, ও লন্ডনি বিদেশি আমেরিকা কইয়া নায় নি, ও মানষর ঠগিয়া বাইজিয়া খাইছে। কেন আমারে কইলো হে লন্ডনি? তো? আব্বা। লন্ডন কিতা দানা বাড়ি নি যে আটি আটি যাওয়া যাইবো, ফান মুখো দিয়া। হে, ইগু তো তিনবার না চাইরবার উঠছে বেটি, বাদে ইতা মানষর দেখাইবার লাগি। ইগুরে নিছে না, ইগুরে পুলিশেও ধরছিল। তুই কই আছস বেটি? আমার সোনা গয়না যদি না পাইমু নায় নি, আইজ তো তুমার তো আত দি ভাঙমু, ভাঙমু, নাজিমে, তুমার নাজিমে জব করবো, কইছে জব করবো রে, জেলা কিস্কা ফুরি, হবিস ফুরি। আইজ তুমার একবারে ভূত বাগাই ফালাই দিমু, আইজ হাঙ্গার সাত মিটাই ফালাই দিমু, হবিস ফুরি। আব্বা, আব্বা, আব্বা। আপনেও ছাড়ো না জানে রে, দুইওটারে বান্ধা লাগবো, এক জামাই ধরছো গো, বেহায়া, বেশরম কুনানর। আমার সোনা গয়না, আচ্ছা, সোনা গয়না গেছে কিতা মাতলে আপনে? আব্বা, ভাইর গেছ থাকি আমারে বাঁচাইয়া, আমার জব করি লাইবো, আমার জব। জব করি লাইবো, দেখো তুমি কুন লন্ডনি ঘরো গিয়া হামাইবায় আজকে, একবারে কাটিয়া টুকরা টুকরা করবো, তুমার লন্ডনর সাত মিটাই ফালাই দিমু, আইজ একবারে। ও চাচাজি, দাদু, ইগু লন্ডনি আছলো না নি? খবরদার, আর দেরি মাত মাতিস না। ভাই, ভাই, লন্ডনি, লন্ডনি কই। ও দাদু। রোজ মাতই না নিও করো। আমার সর্বনাশ, আমার সন্তান লগি। না গো। আই মমতাজে দেখবো নে তোরে কিতা করে। দেখবে নে মমতাজে কিতা করে। বুঝবে? লন্ডনি না অইলে, ই বিদেশি নাম্বার উঠলো কিলাতে? দূর হ বেটি। ও কিতা আধুনিক যুগ, আধুনিক যুগ নায় গো। ও যা অইলে একটা রোগ, বুঝছো নি? ইটা ও হোয়াটসঅ্যাপো না কিতা, মোবাইলো হোয়াটসঅ্যাপো মাতইন, কিতা তো নম্বর একটা তুলিয়া ইটা মাতা যায় বেটি। ও তোরে কিতা দেখাইছে? লন্ডন দেখছস তুই? না, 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 না। আমি এর লাগি তো ভিডিও কলে যদি কইতাম একটু লন্ডনটা দেখাও, তাইন কুনুদিন দেখাইছইন না, খালি তাইন খালি ব্যস্ত, ব্যস্ত। এখন না, আমি এখন দেখাই দিব না, আমি ব্যস্ত। আব্বা, আমারে বাঁচাও রে বাবা, আব্বা, আমারে বাঁচাইবো, আও, তুমার আজকে বাঁচাইবো, ফিটির সামনে তুলিয়া। আব্বা। যাও, কই? আমারে ও লইয়া যাও। তুমি বাঁচাও। আর মাতিস না, আর আমার লগে জ্বালাইস না। যা জ্বালাইবার জ্বালাইছ। মমতাজে এই তো ফিটির সামনে তুলবো। আটো, আয়, আটো। আয়, আয়, গো, আয়। দেখবে, বুঝবে মজা। আল্লায় বাঁচাইবো, দেখবে। আজ কি অই যায় অবস্থা করছ তুই। আয়, আর মাতিস না। আল্লাহ বাবু। আর আজকে আমার ইজ্জত মাথা মুড়াইয়া যাইরা কি ফরার ফারা দইয়া বাপর কথা চিন্তা করছো না, কিলা ছোট বড় করছি, আপনারা তাতে মাটি বাপে। দুনিয়ায় জ্বলি গেছে। আপনারারে এখান কথা কই। ও যে ফুরি বাতিজি, বইন বাগনি দেখাত আইন নানি, আইয়ালে নম্বর আদান প্রদান করিও না। আর না ওলা বাস, বাদেশ কালো লাগে, বাড়ি টাঙ্গে আর কিচ্ছু টুকাইয়া ফাইতায় নায়। খুঁজ খবর লইয়া দেখিয়া হুইন্যা বালা টিকে চিন্তা তো বাদে বিয়া দিও। আর না হারা জীবন গলাত লইয়া আর তৈবায়।